السلام عليكم ورحمة الله. الحمد لله الذي وحده، والصلاة والسلام على من لا نبي بعده. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. واعبد ربك حتى يأتيك اليقين. কয়েকবার আমরা দুরূদ শরীফ পড়ি, صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. অউ সাইডর সাব অকল থুড়া আগুয়াউক্কা আপনারা সামনে দিয়া, তো করে তনে অজু পড়ি পড়ি আইয়া তারা হবায় বইবা। صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. জলদি জলদি বই যাও ভাই, তাড়াতাড়ি বও, সময় বেশি নাই, 15 থাকি 20 মিনিট। আল্লার মেহেরবানি, ই ফিতনার যুগো বেটিন্তরে পর্দায় রাখবার আর আল্লা চিনাইবার এক দরসগার ডাকে আল্লায় আমরারে একত্রিত অওয়ার তৌফিক দিছইন। বড় করি আলহামদুলিল্লাহ কই। আমার দুস্ত অকল, বুজুর্গ অকল, সময় একবারে কম, খুব শর্ট করি মাতা লাগবো। আপনারাও কিছু মাতো শরিক অওয়া লাগবো। আমরারে আল্লায় যে নবী দিছলা, হকল নবী অকল থাকি আমরার নবীর হায়াত কম আছিল। মাতইন না কুনতা? ক বছর? মাতইন না কেনে? নবুয়তি বয়স ক বছর? 23 বছর। নবুয়তি বয়স 23, আর সর্বমোট বয়স 23 বছরে আমরার নবীরে দিয়া আল্লায় যা করাইছইন, আগর নবী অকল 950 বছর তো খালি নূহ আলাইহিস সালামে ওয়াজ করলা। সুবহানাল্লাহ কইতা না? 950 বছরে আমরার ইনো মানুষ যতজন, অতজনে ইমান আনছইন নি? মাতইন না কেনে বা? এর চেয়ে কম। বুঝা গেল, আমরার নবীর হায়াত কম অইলেও তান কামর মাঝে বরকত, বড় করি কউক্কা, বরকত বেশি। এই হিসাবে আমরার নবীও আল্লার গেছে সওয়াল করছে যে আগর নবীর উম্মত অকল হাজার হাজার বছর বাঁচতা, তারা ইবাদত বন্দেগি করতা। আমার ইগুইন বালিগ অইতে অইতেউ যায়গি 15 বছর। মাতইন না কেনে? 60 বছর যুদি বাঁচে, তে এর বাদে রইল আর ক বছর? 45 বছর। মাতইন না? আর দিনে রাইতে 24 ঘন্টা, এর মাঝে যুদি 8 ঘন্টা ঘুমায়, তে তিন ভাগর এক ভাগ গেল কি না নি বা? তে 45-র মাঝে ঘুমো গেল কি আরো ক বছর? মাতো না, 15 বছর। মোট সময় পাইলায়, অউ তো মাতিলা না। হিসাব করো, ক বছর? 30 বছর। এর মাঝে কোমরো ধরা, মাথাত ধরা, ডায়াবেটিস, কোমর বেদনা, গ্যাস্ট্রিক, এই সেই, হাই প্রেশার, হকলতা লইয়া নায় নি হউ 30। মাতো না, ই 30-এ পুরা ইবাদত করা যায় নি? ধরলাম গড় 30। এই 30 দিয়া ব্যবস্থা অইতো আখেরাতর নায়। আখেরাতর দিন কেমন লম্বা? 24 ঘন্টা। মাতইন না কেনে? 24 মাস, 24 বছর। তে কত বছর? 50,000 বছরে একদিন। জুরে সুবহানাল্লাহ কউক্কা। কত হাজার বছরে একদিন? এখন অউ হকল বেমার আজার সহ অউ 30 বছরে অসংখ্য অগণিত জিন্দেগির সুখর ব্যবস্থা অইতো। বড় করি সুবহানাল্লাহ কউক্কা। ই ব্যবস্থাটা করা লাগবো নি না লাগতো নায়? বড় করি কউক্কা। ইগু তো অনো থাকতে করিয়া যাওয়া লাগবো, কবরো যাওয়ার বাদে আর করার ব্যবস্থা আছে নি? কোরআন শরীফো আল্লায় কইলা, "ওয়াজকুরুল্লাহা যিকরান কাসীরা।" কাসীরা শব্দ ইগুর মানা বেশ। কি পরিমাণ বেশ, এর কুনু পরিমাণ নাই। সুবহানাল্লাহ কউক্কা। তুমি আখেরাতর সামান জোগাড় করতে অইলে অউ পরিমাণ জিকির করো, যে জিকিরর কুনু শেষ, বড় করি কউক্কা, অলা বেশি জিকির করো। পারমু নি আমরা কউক্কা? হ্যাঁ? তুমি তসবি লইয়া বইবায়, বেটিয়ে গিয়া কইবো, "আবো সুবহানাল্লাহ মারাইরাইন।" ফুয়ায় গিয়া বিয়ানে রুটি পাইছে না, চইল লইছে, জলদি দোকানো। এবলা তুমি তসবি থইয়া রুটি লইয়া দৌড়ো, মাতো না কেনে বা? রাইত যুদি মুসল্লা বিছাইয়া জিকিরো লাগি যাও, বউয়ে কইবো, "মরে আনলায় কিতা লাগি?" আরক বিপদ। তুমার আর রীতিমতে সুবহানাল্লাহর বাট নাই। কিন্তু আল্লাহ আরহামুর রাহিমিনে অউ যে বিশ্ব নবীরে সময় কম দিছইন না বেশ দিছইন? বড় করি কও বা, কম দিছইন। অউ কইলে তুমার উম্মতরে সময় কম দিছি, অইলে কামর খুব বেশি দাম দিছি, খুব বেশি দাম দিছি। এক লাইলাতুল কদরে 83 বৎসর 4 মাস থাকি হতে। আর জিকির অনন্ত অসীম জিকির অইতো। কিলা করতায়? বুজুর্গ অকলে ফরমাইরা, অউ যে আপনারা মাদ্রাসা করছইন, সুবহানাল্লাহ কউক্কা। আমরা ইনো যতজন আছি, 100 বছরর ভিতরে সারা খতম। মাতইন না কেনে বা? এবারে কুটি কুটি লাগাইয়া যে কইন আছে, সব শেষ নায়নি? মাদ্রাসা শেষ অইবো, 200 বছরে শেষ অইবো, 500 বছরে শেষ অইবো, কিয়ামত পর্যন্ত থাকবো। হকলে ইনশাআল্লাহ কও। আর কিয়ামত পর্যন্ত যুদি মাদ্রাসা থাকে, কোরআন শরীফর তিলাওয়াত, মাতউক্কা, আল্লাহ বিল্লাহ, পর্দা পুশিদা, মানষে হিকবা, যেতা বেটিন্তে পড়বা, আওতা এবাদত বন্দেগি করবা, কিয়ামত পর্যন্ত চলবো না চলতো নায়? তে আল্লায় এমন ব্যবস্থা দিছইন, তুই মরি যা, অইলে তোর এবাদতর ব্যবস্থা কিয়ামত পর্যন্ত বাকি। কার বরকতে? রসুলর বরকতে। বড় করি কউক্কা, কার বরকতে? বাবা অকল, কিয়ামত পর্যন্ত এবাদত বাকি রইবো, এবাদত ওয়ালার লগে যুদি সম্পর্ক থাকে, প্রতিষ্ঠান জিন্দা থাকে কিয়ামত পর্যন্ত, আর মানুষ জিন্দা থাকে সামান্য কয়দিন। গতিকে ই প্রতিষ্ঠানর লগে যুদি আমরা সম্পর্ক রাখি, তা অইলে কবরো হুতিয়া হুতিয়া অনন্ত অসীম এবাদতর মালিক অইমু নি না অইতাম নায়? একিন আছে নি বা? আত তুলি কও দেখি একবার। ই কথার একিন আছে নি? নারায়ে তাকবীর, দ্বীনে ইসলাম। বিরাদরানে ইসলাম, আমি মাদ্রাসাত হামাইতেউ মেসাব অকলে অনো কইছইন তাইন 8 মাসর বেতন বাকি। কয় মাসে বছর? তে 8 মাসর থাকলে বছরর কয় ভাগর ভাগ? তিন ভাগর দুই ভাগ বাকি। ইতার বউয়াইন নাই নি? মাতইন না। ফুড়িন নাই নি? ফুয়াইন নাই নি? ইতায় খাইতা না নি? হকলে সেফটা অইয়া খাইরায়, আর তারা 8 মাসর বেতন বাকি ফালাইয়া অনো জান তেজিরা। সুবহানাল্লাহ কউক্কা। এর বাদে বেতন কত? 4000 কি 5000-র উপরে নাই। এর বাদেও কইরা, "হুজুর, আমরার বেতনর দরকার নাই।" অউ যে ফুড়িনগুইন অনো পড়াতাইন, অগুইনতারে পর্দায় রাখা দরকার। সুবহানাল্লাহ কইলেন। পর্দা করা, পর্দার ব্যবস্থা দেওয়া, ইগু ফরজ না সুন্নত? বড় করি কউক্কা। তা অইলে আপনারা যে মাদ্রাসা করছইন, ই মাদ্রাসাত ফুড়িন আইবা, রাস্তা বায় মানুষ যাইতে ইতারে, অতা মানষে আপনারার ফুড়িন দেখতা নি? দেখতা নি?